హలో ఫ్రెండ్స్, వెల్కమ్ టు శృతి టాక్స్. లేటెస్ట్ సినీ అండ్ సీరియల్ అప్డేట్స్ కోసం వెంటనే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సో అనుపమ పరమేశ్వర్ లేటెస్ట్ లుక్ అండ్ తను లేటెస్ట్గా తీసుకున్న ఫోటోషూట్, దానికి సంబంధించిన కొన్ని ఫొటోస్ అండ్ వీడియోస్ అన్నిటినీ కలెక్ట్ చేసి ఈ వీడియోలో పెడుతున్నాను. సో అనుపమ నెక్స్ట్ మూవీ లుక్ కావచ్చు, వాట్ ఎవర్ ఇట్ మే బీ, చాలా చాలా బాగుంది ఈ ఫొటోస్లో. సో బ్రౌన్ కలర్ డ్రెస్లో చాలా ట్రెండీగా కనబడుతుంది. సో నేచర్ని ఎంజాయ్ చేస్తూ తీసుకున్న కొన్ని ఫొటోస్ అన్నిటినీ కలెక్ట్ చేసి ఈ వీడియోలో పెడుతున్నాను. సో ఈ ఫొటోస్లో అనుపమ ఏ విధంగా ఉన్నది అన్నది కింద కామెంట్ సెక్షన్లో తెలియజేయండి. మరెన్నో లేటెస్ట్ అప్డేట్స్ కోసం ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. అండ్ మీరు కనుక అనుపమ పరమేశ్వరన్ ఫ్యాన్స్ అయితే కింద కామెంట్ సెక్షన్లో తెలియజేయండి. అండ్ మరెన్నో లేటెస్ట్ అప్డేట్స్ కోసం మాత్రం ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి.